그 선들이 아직까지도 너무 하나하나 살아있는 게 굉장히 또 신기했고 너무 멋있었어요. 근데 그게 갈수록 더 힘을 잃지 않고 폭발하는 모습도 굉장히 인상적이었습니다. 되셨어요 지금? 뭐 회전병처럼 뭐 제대로 몸을 막 못 가누는 거죠. 왜냐면 데미지가 쌓여 있으니까 몸 안에 휴식을 제대로 못 해가지고. 근데 술을 마시는 거를 싫어해? 나는 적당히 마시는 거죠. 그치, 적당히 마시는 게 좋지. 나도 굳이 취할 때까지 안 먹어도 되는 스타일이시네. 맞아. 한 병 정도, 한 병 이렇게 나눠 먹고 한 반 병씩 먹는 거 있잖아요. 그러면은 솔직히 더 잘 되거든요, 부부 관계도. 로또로 치면은 한 2등 정도는 뽑을 수 있거든요, 그날 이제 관계에 있어서. 근데 지금은 요새는 거의 계속 뻥만 뽑으니까 저는 이제 그 제 자신도 싫은 거예요. 이게 몸 컨디션을 회복시키면은 당연히 이제 다시 원래대로 그런 이제 좀 원활하게 이제 또 만족도도 높여드릴 수 있는데. 근데 그게 저는 쉽지가 않아요. 저 같은 경우 저희가 지금 용인에 거주를 하고 있는데 저는 원래 서울 사람이에요. 근데 이제 서울에 다 친구들도 있고 직장도 다 모두 다녔고 같이 친구들이랑 술을 마셔도 저는 조금 더 일찍 들어가야 되고 조금 더 정신을 차려야 되고 아빠가 할 수 있는 일도 있지만 엄마가 해야 되는 일들도 분명히 있잖아요. 그래서 그런 것들 때문에 오는 조금 괴리감은 있죠. 그리고 이제 사는 동네가 남편이 이제 살던 주변이다 보니까 본인은 솔직히 계속 주변 친구들 자주 만나고 그래서 이제 스트레스를 풀 뭔가가 있어야 되는데 그래서 그냥 남편이랑 같이 집에서 마시는 게 사실 제일 편하고 제일 재밌긴 한데 이제 그거를 이제 조금 제지를 하거나 이제 좀 그러면 저는 서운한 거죠. 그렇게 말하면 이해는 가죠. 남들은 안 해줘서 문제고 그런 사람도 많잖아요. 맞아. 오히려 고객이 온 소리가 아닌가 저는 그렇게 생각을 해요. 그래도 해주긴 하니까. 아니 난 그거 하는 거는 좋은데 이제 그 막 취해 있는 상태, 너무 만취 상태에서 하는 거는 좀 원하지 않으니까 그런 거를 좀 지켜달라 이렇게 얘기를 하고 싶은 거예요, 제 아내분한테. 네. 근데 뭐 안 해주는 것도 아니고 뭐 하다가 토하는 것도 아닌데 괜찮지 않아요? 여기 아까 굉장히 세게 잡아당겼다잖아요. 남편이 치명상을 그거 빼고는. 그러니까 우리 남편분은 아내를 진짜 진심으로 사랑하고 진짜 제정신에 같이 교감하고 싶은 거야. 예. 그 마음은 너무 이해가 돼. 그러니까 이 얘기를 제가 계속 수도 없이 얘기했을 거 아니에요. 이 집에서 제가 살면서 고쳐라 해서 더 이상 술을 그만 먹고 하자 했더니 오늘까지만 진짜 딱 먹고 오늘 이후로는 그럼 이제 술은 이제 좀 줄이고 하겠다. 약속해서 그걸 녹음을 하거든요, 저희가. 그러니까 줄이겠다고 그러니까 녹음을 하는 게 아니라 끊으라고 얘기를 해요. 너무 가혹하죠. 그건 저한테 이제 사형 선고나 마찬가지예요. 조금만 줄여요. 조금만 안 줄여요. 네. 또 저희가 이제 첫째가 이제 아기가 술을 많이 먹고 이제 생긴 베이비거든요. 그래서 저는 이제 또 그런 얘기들도 들었어요. 술을 먹고 하면 이제 딸 낳기도 쉽고 이제 괜찮은 조금 좋은 유전자가 나온다라고 저는 이제 그렇게 들어봤어요. 어디서 그런 얘기 들으세요? 출처를. 책에 쓰이는 건 아니지만 그냥 아름아름 이제 뭐 술자리에서 그런 얘기가 있더라고요. 제주가 그렇게 말하다는 얘기가 술자리에서 누가 농담, 옆 테이블에 농담 던진 거를 그걸 아니 이제 아니야 그거 다 알아. 이제 술 먹고 이렇게 감정하지만 또 둘째를 계획을 하고 있는데 이제 딸을 원했기 때문에 이게 딸을 좋아하는 그러니까 그런 것도 다 이유가 있는 거예요. 그러니까. 나눠내시면 시작을 해보면 그냥 바로 인지제. 크릴 오일에는 오메가3와 함께 인지질이 들어있어 오메가3의 몸속 흡수를 돕습니다. 이제 오메가3 고를 때도 크릴 오류. 1위는 SBI. 선택받고 있다. 가장 많이 선택받은 주문계. 보일러 속 물도 깨끗해야 한다는 생각. 가스비 여러분들도 깨끗한 물까지 대성 S라인 콘텐츠 대성 깨끗하네. 근력이 떨어질 때 멋을 보고야. 멋을 파워. 근력이 멋을 파워. 멋을 파워. 술하고 부부관계가
만약에 이걸 고민하고 있으면 너무 지금 너무 놀랐어요. 제가 이걸 고민하고 있는 걸 제가 첫째 대답을 못하는 게 아, 이게 항상 저는 연결돼 있다고 생각을 하거든요. 근데 그걸 갑자기 분리해서 얘기하니까 그렇게 다르더라고서 그래서 그런 거지. 지금 선택해야 돼요? 누가 이길 것 같아요? 어떻게 그런 생각을 했어요? 정말 당황한 것 같아. 넉넉한 표정. 아니 어떻게 그렇게 대답을 하지? 근데 이거 보는 시청자분들 앞에 제가 맹세를 하는데 제가 만약에 지면은 저는 결과에 무조건 승복을 해서 제 아내의 그런 스트레스 받는 거 그런 요인들을 해결할 수 있도록 제가 적극적으로 노력을 할 생각입니다. 저는 술 먹고 관계하는 거에 대해서도 계속 노력을 해준다는 거예요. 술을 많이 먹고. 그치. 왜냐면은 이걸 나는 무조건 이길 거라 생각하기 때문에. 그러니까 절대 노력할 필요 없을 거라는 얘기야. 부담되는데? 그럼 나도 이 만약에 판단이 나오는 거에 따라서 술을 완전히 끊지는 점수를 조금 줄이고 기억을 하는 선에서 기억을 하는 선까지만 저거는 해야 되는데 결과에 승복을 하겠다는 얘기. 그래. 이거 투표 중요하다. 그러니까. 아, 어떡하지? 근데 저는 술을 정말 못하거든요. 우리 사정 언니 알쓰라 그러는데 알코올 쓰레기. 그래서 그런지 난 너무 충격인 거야. 일단 알스 입장에서 저렇게 자기가 하는 생각이 안 난다는 것 자체가 난 사실 너무 공포해. 너무 무서워. 중요한 게 이제 우리가 스트레스를 푸는 방법 중에 제일 무식하고 안 좋은 게 알코올이고 술이거든요. 아 그래요? 술을 드시는 동안에 스트레스가 해소되는 것처럼 착각을 하지만 사실 술이 깨고 나면 스트레스 해결은 되게 다시 돌아오는 그런 메커니즘이다 보니까 절대로 술은 스트레스 해소하는 정도가 아니에요. 꼭 말씀드리고 싶은 게 지금 이 상태에서 주량 조절하고 술 음주 양과 횟수 줄이지 않으면 그 좋아하는 술 평생 못 마실 가능성이 큽니다. 크게 예, 그렇지 않으면 좋은 거 정말로 그냥 한 번 생기면 돌아올 수 없는 길이고요. 치료하는 것도 굉장히 어렵습니다. 하지만 지금 아직은 기회가 있을 때 조절해서 그나마 드시는 게 사실 끊는 게 제일 좋지만 술 말고 다른 것 좀 건강하게 스트레스를 해소할 수 있는 취미 생활을 두세 개 이상은 좀 찾으셨으면 좋겠어요. 그래요, 맞아. 자, 그렇다면 마음의 결정이 되셨으니까 자, 에로지온고 200만 원. 네, 과연 저는 아내는 편이지만은 그래도 조금 줄였으면 좋겠는 마음에서 네, 남편. 남편분 저는 남편. 남편의 손 들어주겠습니다. 아내분이 좀 술을 줄이셨으면 좋겠다라는 마음이 좀 들어서 남편분 선택하는데요. 또 방송 보시고 11시 넘어서 끝났는데 자 야식에다 또 한 잔 먹어야지 이러지 마시고 오늘 같은 때는 오늘은 하시는데 한 병씩으로만 딱 한 병씩으로만 오늘은 한잔 하셔야지. 자, 이렇게 해서 남편 김종열 씨가 에로지온고 200만 원을 차지합니다. 축하합니다. 200만 원이요? 뭐야 여기 그냥 출연해서 이기기만 하면 그냥 200만 원 줘요? 그럼 그냥 개꿀 아니에요? 그냥 사연 같은 거 하나 보내면 끝이잖아. 끝이냐 방송에 나와가지고 쪽팔리게 말해야 되는데. 아무튼 그 대신에 300만 원 얻잖아요. 그게 어디야? 300만 원은 뭐 누구 껌값입니까?